ป๊าดโถ โฮงทาน นก พงศกร แห่งวงเสียงวิหค ขายดิบขายดี เอฟซี แฟนคลับ หลั่งไหลกันเข้ามาถามหาลูกสาวอ๊ะอาย ว่าปานใดจะมางานน้อ ว่าซั่นเด้ ทักทายสบายดี เอฟซี แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ เป็นเรื่องราวดีๆ เห็นแล้วมีความสุข มีแล้วก็ต้องเอื้อเฟื้อเผื่อแผ่ให้คนอยู่บ้านเดียวกัน ให้คนอยู่ที่จังหวัดเดียวกัน บอสนก พงศกร ได้ออกมาเคลื่อนไหวไลฟ์สดเนาะ มื้อนี้ก็น่าจะมีงานอยู่ทั้ง น่าจะเป็นอำเภอแก้วกู่เนาะ ตำบลค้อใหญ่ ท่านผู้ชม เป็นอำเภอเดียวกันกับวงเสียงวิหคบ่ วงเสียงวิหคก็อยู่อำเภอแก้วกู่นั่นเนาะ ท่านผู้ชมเนาะ อุดรธานี จังหวัดเดียว อำเภอเดียวกัน ทั้งบอสนก พงศกร ก็บ่รอช้า ร่วมมือกันกับบอสณุ แห่งวงเสียงวิหค สองบอสร่วมกัน พร้อมกับพ่อๆ แม่ๆ บ่ว่าจะเป็นย่าแตง ย่าหอยเนาะ ผู้หลักผู้ใหญ่ของบ้านเสียงวิหค พากันเหมาร้านอาหาร ป๊าดโถ ไปเฮ็ดโรงทาน พ่อๆ แม่ๆ ฮู้ข่าว ขายดิบขายดี ท่านผู้ชม มาต่อแถวเรียงคิวกันยาวเหยียดเป็นร้อยๆ เมตร หลายคนมาบ่มาล่าได้ บ่มาเอาอาหารล่า ถ่ายคลิปจับมือถือมาถ่ายรูปบอสนก บอสณุ สองคน ตักอาหารแจกจ่ายให้กับเอฟซี แฟนคลับ แล้วก็พ่อๆ แม่ๆ มาในงานด้วยตนเอง เบิ่งแม่ สุดยอด และที่สำคัญไปกว่านั้น บ่ว่าจะเป็นพ่อๆ แม่ๆ อยู่ที่วัด บ่ว่าจะเป็นอยู่ทางไลฟ์สด ต่างก็ส่งข่าว ส่งข่าว งานดีๆ แบบนี้ คือบ่เห็นลูกสาวอ๊ะอายมา หลายคนส่งข่าว ส่งข่าว ทักถาม ทักท้วงไปหา ทั้งไลฟ์สดอยู่เพจของบอสนก พงศกร เพจบอสณุก็คงจะมี ทั้งแอดมินเพิ่นก็ตอบชัดเจนแล้วว่า เป็นหยังคือบ่เห็นอ๊ะอาย แล้วอ๊ะอายจะมาตอนใดเนาะ ท่านผู้ชม แอดมินเพิ่นตอบชัดเจน ผู้ใดอยากเบิ่งคลิปเต็มให้ไปเบิ่งเดี๋ยวนี้เลย อยู่ทางเพจของบอสนก พงศกร แต่ผู้ใดบ่อยากเบิ่งก็เบิ่งคลิปนี้ก็ได้ จะสั่งรวมมาให้ โดยเฉพาะเลยท่านผู้ชม คือบอสนกก็ใส่เสื้อคู่ เสื้อที่มีรูปคู่ของบอสน้อยอ๊ะอาย กับบอสนก พงศกรนั่นละ รายละเอียดให้ทุกคนไปชมคลิปนี้นำกัน ว่าแอดมินเพิ่นตอบว่าจั่งใด อ๊ะอายจะมาตอนใดเนาะ เพื่อว่าให้ทุกคนเบิ่งแล้วจะได้ฮู้ ไปแล้วจะได้เจออ๊ะอาย ได้ถ่ายรูปเกาะอ๊ะอาย ถ่ายรูปเกาะบอสนก พงศกร ไปชมคลิปนี้แล้วจั่งมาพ้อกันในช่วงต่อไป เพิ่งเข้ามาใหม่นะคะ ฝากกดไลค์กดแชร์เพจวัดด้วยนะคะ นี่นะคะ เจ้าของร้านค่ะ ฝากกดไลค์กดแชร์ด้วยนะคะ นี่ สวัสดีแม่ๆ ที่เพิ่งเข้ามาใหม่นะคะ สวัสดี สวัสดีแม่ๆ ที่เพิ่งเข้ามาใหม่นะคะ สวัสดีแม่จีนค่ะ ดีด้วยจ้า ดีด้วยจ้าพี่น้อง คนหลายค่ะ มื้อนี้ น้องยังไม่มาค่ะ น้องอายยังไม่มา เดี๋ยวน้องออกมาค่ะ งานบุญผะเหวดบ้านค้อค่ะ สวัสดีแม่ๆ นะคะ นี่มาเอาบุญนำกันด้วยจ้า อันนี้มีหอยด้วยจ้า ดี มีหอย มีแตง น้องชามินมาค่ะ น้องอยู่ข้างหลังค่ะ อสน้อยกำลังมาค่ะ เดี๋ยวรอแป๊บนึงนะคะ เดี๋ยวมีแห่อีกรอบนึง นะ FC แฟนคลับ อันนี้คือเรื่องราวดีๆ ที่มันเกิดขึ้น ในเมื่อเพิ่นมีพอใช้พอจ่าย เหลือเก็บเหลือใช้เหลือจ่าย เพิ่นก็จะออกมาช่วยเหลือสังคมแบบนี้แหละ ซึ่งบอสนกก็เป็นหัวหน้าวงหมอลำผู้หนึ่งเนาะ ที่มีจิตใจเอื้อเฟื้อเผื่อแผ่ จิตใจกตัญญูกตเวทีต่อผืนแผ่นดินเกิด ถือว่าอำเภอนี่ก็เป็นผืนแผ่นดินเกิดของบอสนก พงศกรได้เนาะ ท่านผู้ชมเอ้ย ในเมื่อดนๆ ได้มาเล่นอยู่ใกล้บ้าน เล่นอยู่อำเภอตนเอง เพิ่นก็อยากจะแบ่งปันน้ำใจให้ผู้หลักผู้ใหญ่ ซึ่งปกติแล้วน่ะ คนที่มีเงินมีคำ คันกรณีว่าเพิ่นบ่มีอีหยังหลายเนาะ เวลาที่วัดมีบุญมีงาน เพิ่นก็เฮ็ดแนวนี้อยู่แล้วเป็นประจำ แต่บอสนกนี่ ในเมื่อวัดนี่เนาะ สนับสนุนวงหมอลำเพิ่น เฮ็ดให้ลูกๆ เต้าๆ วงเสียงวิหคมีอยู่มีกิน มีงานเฮ็ดงานทำ ในฐานะที่เพิ่นเป็นหัวหน้าวง เพิ่นก็บ่รอช้า จัดการมาทันที ท่านผู้ชม จึงเฮ็ดให้พวกเฮาได้เห็นคลิปคลิปนี้เล็ดลอดออกมานั่นเอง นั่นก็คือเนาะ คลิปโฮงทานนก พงศกร ทั้งเจ้าของฮ้านก็ยิ้มเป๊ะยิ้มเป้ย มีความสุขทั้งผู้ฮับทั้งผู้ให้ ท่านผู้ชม แล้วอยู่ในคลิปนั่นก็ว่าอาอายมาแน่นอน กำลังจะออกมา เพราะว่าเล่นอยู่ใกล้บ้านใกล้เฮือน ปกติน่ะเนาะ ปกติก็จะได้เห็นหน้าค่าตาของอาอายก็ในช่วงมืดๆ ค่ำๆ แลงๆ อาบน้ำอาบใน กินข้าวกินนะ แต่อันนี้พิเศษ บอสนก บอสนุ อาอาย เดี๋ยวจะมาพ้อกันอีกบ่กี่เท่าใดชั่วโมงนี่แหละ ไผไปไวก็จะได้เห็นอาอายมายืนเคียงคู่กับพ่อนก พงศกร มาตักอาหงอาหาร แจกให้พวกเจ้า อยู่กับวัด อยู่กับหม่อง จะได้เห็นอาอาย จะได้ถ่ายรูปอาอายก่อนไผเลยนะ ท่านผู้ชม FC แฟนคลับเอ้ย อันนี้คือเรื่องราวดีๆ ครอบครัวเสียงวิหค โอ้ย เห็นย่าลำก็ยังบ่เห็น ย่าลำก็น่าจะมาพร้อมอาอายนั่นแหละ อันนี้คือเรื่องราวที่เฮาควรที่จะสนับสนุน เฮาควรที่จะช่วยกันกดไลค์กดแชร์ เฮ็ดดี เฮาต้องสนับสนุน เฮาต้องประกาศให้คนอื่นได้ฮับได้ฮู้นำ เนี่ย อันนี้คือข้อยอยู่ฝั่งเวียงจันทน์นี่ข้อยเห็น ข้อยฮีบมาเฮ็ดคลิปอ่านข่าว เรื่องราวดีๆ เกี่ยวกับวงเสียงวิหค ท่านผู้ชม FC แฟนคลับ เอา ก็ขอฝากฝังคลิปนี้เอาไว้ก็แล้วกัน ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นคือแนวใด ก็ให้ส่งข่าวกันมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้เจบ่าวลาวลาท่านผู้ชมไปก่อน สบายดี